바울을 통해 모세를 통해 위대한 일을 하셨어요. 하나님의 나라는 말에 있지 않고 능력에 있습니다. 제가 토요일 설교 준비를 다 못 마쳐요. 주일 새벽에 마치는데 너무 토요일 밤 12시인가 너무 힘들게 엘리베이터를 타고 올라와서 그날은 팍 쓰러져 자고 싶었어요. 샤워도 안 하고 자고 싶은데 제 아내가 샤워하세요. 제 아내는 명령형입니다. 내가 너무 피곤해서 그냥 자고 싶어요. 샤워하세요. 그래서 국제평화를 위해 샤워를 들어갔는데 비누를 갖고 왔어요. 이게 신중수로 만든 비누인데 너무 특별한 비누라서 온몸의 피부가 부드럽게 되고 작은 피부병도 없어지고 때도 분해되고 멋진 비누래요. 그래서 제가 그걸로 샤워 타월에 문질렀는데 아무리 문질러도 거품이 하나도 안 나고 몸에 문질러도 거품이 하나도 안 나고 정말 특별한 비누예요. 그래서 제가 다 마치고 이제 몸을 말리면서 여보 비누가 특별한가 봐요. 거품이 하나도 안 나. 아이고 멍청한 양. 비닐 껍질 안 벗겼고. 그래서 보니 투명한 비닐로 있어요. 그래서 제가 아주 멍청한 바보가 됐어요. 주일 새벽에 그것을 오픈해서 하니까 거품이 팍팍 나오더라고요. 그때 제가 깨달은 것은 비누는 좋아도 껍질을 벗겨야 되듯이 예수님은 어제나 오늘이나 영원토록 동일한 능력에 전능하신 분입니다. 근데 기도를 게을리하면 기도 외에는 능력이 없어요. 그래서 기도를 많이 해야 돼요. 기도를 많이. 시간이 중요해요. 왜 주님이 밤새도록 기도하시죠? 연속곡 끄시고 시간을 바쳐 투자를 해야 돼요. 그래야 교회가 삽니다. 뭐 해초리로 자기 종아리 때리고 헛짓입니다. 기도해야 변화됩니다. 제가 여기 많은 준비를 해서 3시간을 설교해야 됩니다. 3시간을. 별로 안 놀라시는데. 그러나 3시간 한들 뭐 하겠어요? 성령이 역사해야 돼요. 성령이 역사하시도록 우리 두 손을 드시고 1분만 기도합시다. 성령이 역사하시도록 주여 한번 부르고 기도합니다. 주여! 걸어가신 하나님 아버지 고맙습니다. 오늘 저희들 이렇게 한자리에 불러주셨는데 이 비천한 종이 설교할 때 성령이 임하셔서 모두가 하나님을 느끼고 경험하고 하나님 앞에 기뻐하고 불을 받게 하시고 개인이 가정이 되고 교회가 일어서는 위대한 역사가 있게 하시고 우리 창원이 경남이 한국이 오늘 이 모임 때문에 복을 받는 은혜가 있도록 하나님 도와주십시오. 이 연약한 종을 붙들어 주셔서 영광 받아 주십시오. 할렐루야 할렐루야. 하나님 성령으로 저를 쓰시고 성령으로 임하셔서 영광을 받아 주십시오. 예수님 이름으로 기도합니다. 오래전에 한 상인이 중국에 왕래하면서 무역을 했는데 중국 시장에서 예쁜 참새 6마리를 발견했어요. 우리 왕이 참새를 좋아하시는데 6마리를 사서 한국에 왔는데 6마리보다는 7마리가 좋겠다 싶어서 한국 참새 1마리를 보태가지고 왕궁에 가서 임금님께 선물했더니 참새를 지극히 사랑하는 왕이 기뻐하는 거예요. 근데 그는 전문가이기 때문에 가만히 보더니
한 마리는 국산이네? 한국 참새네? 그러니까 이 상인이 아주 난처해서 쩔쩔매는데 그 한국 참새가 폐하, 저는 통역관입니다. 그래서 그 어려운 때를 면했다는 이야기를 들어봤어요. 제가 아무리 천사 말을 해도 여러분 생각으로 들으면 은혜 받지 못해요. 성령이 통역해 주시기를 바랍니다. 여러분과 제가 섬기는 예수님, 오늘 부활하신 전능하신 예수님, 만왕의 왕 만주의 주 예수님, 그 예수님은 땅에 속한 분이 아닙니다. 요한복음 8장 23절에 나는 위에서 왔다. 너희는 아래서 났지만 나는 위에서 났다. 이사야 9장 6절에 한 아기가 우리에게 낳고 한 아들을 우리에게 주신 바 되었는데 그 어깨는 정사를 메웠고 그 이름은 기모자라 묘사라 전능하신 하나님이라 영원하신 아버지라 평강의 왕이라 할 것이라. 그의 무궁함이 다스림이 영원 무궁하도다. 할렐루야. 한 아기가 낳는데 그것은 하늘에서 주신 아들이고 그 아들이 바로 영원하신 하나님이고 영존하신 아버지고 평강의 왕이다. 누가 이거 이해하겠어요? 하버드대 교수라도 옥스퍼드 케임브리지 대학 교수라도 이해할 수 없어요. 성령을 받아야 아멘합니다. 처녀 몸에 성령으로 잉태되어 베들레헴에 나신 예수님은 하늘에서 오신 예수님. 할렐루야. 세상 죄를 지고 가는 하나님의 어린 양으로 오신 화목제물로 오신 예수님. 구약의 예언대로 베들레헴에 나시고 나사렛 자라시고 때가 되매 복음을 전하시고 누가 떡 5개로 5,000명을 먹여요? 누가 바다를 잔잔케 해요? 누가 죽은 자를 살려요? 예수님 뿐입니다. 그래서 예수님은 언제나 하늘에서 오신 분으로 역사하셨어요. 요한복음 8장 58절에 나는 아브라함이 나기 전부터 있었다. 할렐루야. 예수님보다 아브라함이 2000년 전에 왔다 갔는데 예수께서 나는 아브라함이 나기 전부터 있었다. 예수님이 정신이 이상자가 아니면 주님이십니다. 예수님은 주님이십니다. 이제 십자가 지실 때가 됐어요. 누가복음 9장 51절에 예수께서 굳게 결심하시고 예루살렘으로 올라가셔요. 십자가 잔이 너무 쓰겠으니까. 그래서 침뱉음, 모욕, 뺨을 맞으시고 가시관 쓰시고 물을 다 쏟으시고 다 이루었다 하시고 돌아가신 거예요. 아리마대 요셉이 그리고 니고데모가 협력해서 새 바위 무덤에 모시고 대제사장들은 혹시나 부활하실까 로마 총독에게 허가받아서 군사로 지키는 거예요. 예루살렘 분위기가 예수님을 잡아 죽인 분위기예요. 그러니 마가복음 14장 50절에 보면 모든 제자들이 다 예수를 버리고 도망가 버렸거든요. 무서우니까. 도망했다가 다시 마음들을 추스려서 비밀 장소에 제자들이 모였어요. 도마는 빠지고 가룟 유다도 죽었고 열제자가 안식구 첫날 우리 주님이 부활하신 날
그들은 무서워서 문을 다 닫아 걸었거든요. 제가 짐작하기에 비밀 통로도 있어서 로마 군인들이 잡으러 오면 빠져나갈 비밀 문도 있는 것 같아요. 말발굽 소리가 들리면 소름 끼치는 거예요. 자기를 잡으러 오는가. 그 무서운, 그 공포, 어찌해야 될지를 모르는 그 어려운 시간인데 예수님이 안에 그냥 서신 거예요. 문을 열지도 않고 창을 열지도 않고. 사랑하는 여러분, 천사는 여기 그냥 왔다 가듯이 예수님의 몸은 물고기를 드시고 떡도 먹여 드시는 몸이지만 영광의 몸이라 이 벽 있는 것 아무런 장애를 받지 않고 그냥 전파처럼 왔다 갔다 하시는 것입니다. 여러분과 저도 부활하면 그 몸을 입게 되는 것입니다. 예수께서 나타나시니 제 아들이 깜짝 놀라지요. 예수님이 부활하실 줄을 몰랐거든 그들은요. 예수께서 평강이 너에게 있을지어다. 우리 대한민국은 지금 불안이 많잖아요. 걱정이 많잖아요. 모두들 걱정을 많이 하잖아요. 그러나 부활하신 주님은 말씀하십니다. 평안이 너에게 있을지어다. 마귀는 불안하게 합니다. 세상은, 뉴스는, 신문은, 방송은 우리를 그냥 불안에 떨게 합니다. 그러나 성경은, 하나님은 평안을 주십니다. 너희는 마음에 근심하지 말라. 할렐루야. 여러분의 마음에 평안이 넘치기를 축원합니다. 어두운 밤에, 캄캄한 방에 전기를 스위치를 턴온하면 환하게 되면은 빛이 비치면 어둠이 사라지듯이 여러분 마음의 불안, 걱정이 오늘 이 시간에 부활의 주님이 빛을 비춰주셔서 환하게 되시기를 축복합니다. 그리고는 옆구리에 창자국, 손에 못자국, 발에 못자국을 보여주니 제 아들이 기뻐서 어쩔 줄을 몰라요. 말씀하신 대로 살아나셨다. 우리 주님이 말씀하신 대로 살아나셨다. 제 아들이 기뻐서 어쩔 줄을 몰라요. 똑같은 방, 똑같은 시간, 똑같은 상황인데 예수님이 안 계실 때는 불안, 두려움, 절망, 초조 어떻게 해야 될지 몰랐지만 예수님이 오시니 그들이 그럼에도 불구하고 기뻐서 어쩔 줄 모르는 거예요. 이게 신비로운 은혜인 줄 믿습니다. 여러분, 별장에 살아도 싸우지만 월세방에 살아도 주님 은혜가 임하면 행복한 것입니다. 안방에 있어도 불안하지만 바울 신라처럼 감옥에 있어도 주님 은혜에 계시면 평안한 것입니다. 높은 산이 거친 들이 문제가 아니거든요. 초막이나 궁궐이나 문제가 아니거든요. 거룩한 산에서 베드로후서 1장 18절에 변화산을 베드로는 거룩한 산이라 했어요. 거기에 하나님의 나라가 임하고 엘리야 모세가 와서 예수님과 십자가 지심에 대해야 할 때 베드로가 주여 여기가 좋사오니 초막셋을 짓되 주님을 위해 모세를 위해 엘리야를 위해 하사이다. 자기들은 집어서도 좋다는 거예요. 은혜 많이 받으면 집에 가기 싫고 교회에 살고 싶은 거예요. 우리 학생이 영국에서 유학하다가 어머니 보고 싶고 대한민국이 그리워 병이 났어요. 공부고 뭐고 다 포기하고 한국으로 오고 싶었어요. 주인이 외출한 사이에 하나님 한국 가고 싶어, 엄마 보고 싶어, 나는 못 견뎌요, 내가 미치겠어요 하나님. 그런데 성령이 임했어요. 그는 그 방에서 이 아가씨가 춤을 췄어요. 높은 산이 거친 들이 영국이나 한국이나 내 주 예수 모신 곳이 그 어디나 하늘나라 할렐루야.
지난 가을에 제 딸이, 미국의 제 딸이, 아빠 일생 중에 언제 제일 행복하고 좋았어요? 지금이지. 그랬더니, 이야, 엄마랑 똑같네. 조금 전에 엄마한테 물어도 지금이지. 근데 그때보다 지금이 더 행복하거든요. 점점 세상의 상황은 어려워져도 주님 은혜에 있으면 황홀한 기쁨이 있습니다. 항상 누리게 되시기를 바랍니다. 그리고 주님은 다시 평강이 너에게 있을지어다. 평강이 여러분에게 있을지어다. 평강이 여러분에게 있을지어다. 평강이 우리 창원시 경남에 있을지어다. 한국에 있을지어다. 청와대에, 국회에, 법원에, 육회 공군에 있을지어다. 모든 회사에, 학원에 있을지어다. 그리고는 아버지께서 나를 보내신 것처럼 나도 너희를 보낸다. 사랑하는 여러분, 하나님이 세상을 구원하라고 예수님을 보내신 것처럼 예수님은 여러분과 저를 세상을 구하라고 보내신 것입니다. 그리고는 마이크가 꺼졌어요. 이건 살았고, 교인도 죽은 교인 있고 살아있는 교인 있어요. 죽었잖아요. 주님이 그런 액션을 취하신 건 처음이거든요. 제 아들이 김장에서 보냈던 제 아들을 보시고 김장에서 보고 있는데 예수께서 성령을 받으라. 왜? 예수께서 부활하셔서 공적으로 처음 나타난 그 시간에 제 아들에게 성령을 받으라. 그리고 너희가 네 죄든지 사하면 사해질 것이요 그대로 두면 그대로 있으리라. 짧게 말씀드려야 되죠? 아는데 잘 안 됩니다. 회장님 어떡하죠? 근데 바울은 밤새도록 설교했거든요. 그래서 유도고가 3층에 떨어져 죽거든요. 오늘 밤새울까요? 사랑하는 여러분, 성령을 받지 않으면 부활의 주님 못 믿어요. 믿을 수 없어요. 부활은 역사적인 사건이고 세상에 다 아는 사건인데 대제사장들도 알거든요. 총독도 알거든요. 그래도 안 믿거든요. 못 믿어요. 고린도전서 12장 3절에 성령으로 말미암지 않고는 그리스도를 주로 알 수 없느니라. 사랑하는 여러분, 시계가 있다는 것은 시계에 맞는 공장이 칸페니가 있잖아요. 근데 태양계를 시계로 보면 지구는 시침이고 다른 분진처럼 정확하게 돌거든요. 기가 막히는 이 태양계 시스템입니다. 수성은 500도입니다. 섭씨 어바웃 500도. 금성도 거의 500도 섭씨로 불덩. 지구만 이렇게 꽃피고 세웁니다. 화성은 이른 아침에 마이너스 80도입니다. 목성은 120도, 30도. 토성은 마이너스 180도. 천왕성, 해왕성은 220도 마이너스. 태양계에 사람 살 수 있는 온도는 지구뿐입니다. 정확하게 돌아가요. 시계가 우연히 있다는 사람 정신병자잖아요. 지구가 시침처럼 달이 분진처럼 이렇게 칙 돌아가는데 그걸 못 믿어요. 그러나 성령을 받아야 믿어요. 성령을 받아야 예수님의 부활하신 거 믿고 하나님의 천지 창조하신 거 믿고 천국을 믿고 지옥을 믿고
할렐루야. 예수를 구세주로 믿으시면 아멘 하십시다. 그러면 성령의 사람인 것입니다. 제가 공부하다가 기숙사에서 어머니가 보고 싶어 고향 가서 어머니랑 같이 교회 가서 예배드리고 돌아와서 성경을 읽는데 그때는 하루 20장씩 읽었어요. 구약 10장, 신약 10장. 학생이니까. 연습국에, 골프장에, 축구장에 행복이 있는 게 아닙니다. 여기 있는 줄 믿습니다. 장로님인데 하루 몇 장도 성경 안 읽으면 회개해야 됩니다. 그 사람은 교회의 불평, 불만, 문제 장로가 되는 겁니다. 날마다 성경을 1시간, 2시간 읽으면 행복한 장로님이 됩니다. 성경 읽는데 스님이 오셔서, 스님 오셨으니까 제 아내가 한번 욕하더라고요. 뭐라 하더라고요. 스님 오셔서 그게 뭡니까? 그럼 어떻게 해요? 상대를 존경해야 돼요. 그래야 복음이 들어가요. 아버님이 수고하지 마세요. 저희들은 시주 안 합니다. 왜 안 하세요? 우리 교회 다닙니다. 저도 교회 10년 다녔어요. 나도 모세 아담 잘 알아요. 그러구나. 저는 수많은 불교인들이 돌아와 예수 믿는 거 봐도 예수 믿다가 중된 사람은 처음 봤거든. 달려나가세요. 스님 왜 그러시나요? 정말 교회 10년 나가시고 열심히 나가시고 어쩌 이렇게 스님이 되셨습니까? 먹고 살다 보니 이렇게 됩니다. 근데 얼굴이 이력서인데 그 사람은 먹고 사는 거를 걱정할 사람 아니에요. 바람 말았어요. 성신이 있다는 말 들었습니까? 들었죠. 성신을 받았습니까? 얼굴이 붉어지면서 내가 성신을 받았으면 이렇게 다니겠어. 스님, 성신은 계세요? 성신은 계세요? 여기서 같이 저랑 기도합시다. 바람망대를 벗기니까 확 낚아채더니 막 뛰어가시면서 청년 미안해요. 스님, 하나님은 살아계세요. 성신은 계세요. 돌아오셔서 구원 받으셔야 돼요. 알았어요. 청년 미안해요. 도망가셨어요. 제가 하늘 보고 하나님, 한 달, 2달도 아닌데 1년, 2년도 아닌데 10년 교회 다녔다가 어떻게 죽음이 됩니까? 저 영혼을 돌이켜 구원하여 주십시오. 돌아오게 하셔서 구원하여 주십시오. 앞으로 제가 목회하는 교회는 한 사람도 중되는 사람 없게 해주세요. 그 기도가 응답돼서 아직 우리 교회는 중된 사람은 없어요. 10년 교회 다녀도 성령의 세례를 받지 못하면 어떤 어려운 고비에 교회 떠나가요. 청년들이 교회 떠나지 못하게 학생들이 교회에 시스템을 만들어라. 애들 좋아하는 거 그거 별 효과 없어. 성령을 받으면 목에 칼이더라도 청년들이 교회를 떠나지 않고 성령을 체험하면 목에 칼이더라도 우리 아이들이 교회를 벗어나지 않습니다. 오직 성령입니다. 창세기 2장 7절에 흙덩어리 사람한테 하나님이 생기를 불어넣을 사람이 되는 것처럼 우리 모든 사람은 마네킹인데 성령이 임할 때 크리스찬이 되고 부활의 주님을 높이고 교회를 사랑하고 천국을 믿게 되는 것입니다. 오직 성령입니다. 그래서 성령을 받으라. 아버지께서 나를 보내신 것처럼 나도 너희를 보낸다. 너희가 누구를 죄사하면 죄가 사해지고 그 정도면 죄가 그대로 있다. 우리에게 죄를 사하고 사는 권세를 주셨다는 것 같은데 사실은 그게 죄사함의 권세가 우리에게 있는 것은 아닐 거 아니에요. 우리가 복음을 전하면 그 사람이 용서받으니 죄사함 받는 거죠. 근데 알면서도 디모데후서 4장 2절에 복음을 전하라. 때를 어떤지 못 듣든지 복음을 전하라. 베드로
전서 2장 9절에 너희는 택하신 족속이요 안같은 제사장들이요 거룩한 나라요 그의 소유된 백성이니 이는 너희를 불러 그의 귀한 빛에 들어가신 분의 아름다움을 선포하라고 너희를 불렀다 했지만, 알면서도, 전도해야 될 줄 알면서도 벙어리 영적인 벙어리가 얼마나 많아요. 오직 성령이 너에게 임하시면 너희가 권능을 받고 예루살렘과 온 유다와 사마리아 땅끝까지 이르러 내 증인 되리라. 오직 성령 충만해야 전도할 수 있습니다. 서울대 이모 교수님은 수술실에 들어가는데 서울대 친구 최모 교수님이 의사입니다. 자네 수술 마치면 나랑 교회 가세요. 가기 싫어서 말하는, 자네 수술 잘 되면 교회 가세요. 이 최 교수는 제가 잘 아는 세모난교회 장로님이에요. 수술 잘못될까봐 겁이 나서 가지. 수술 마치고 나랑 같이 교회 갔어요. 교회 왔는데 첫 시간에 성령의 세례를 받았어요. 이런 일이 있냐? 이런 일이 있었구나. 그는 바로 자기 친구 총장한테 전하는 거예요. 이 사람아, 아무것도 아니야. 세상 거 아무것도 아니야. 예수 믿어야 돼. 예수 믿어야 돼. 성령으로 전도하는 거예요. 오직 성령이에요. 마지막으로 성령 충만하면 모든 걸 극복해요. 우리 살에 음욕이 있고, 우리 피에 혈기 있고, 우리 뼈에 교만이 있어요. 그러나 성령으로 이깁니다. 그래서 거룩한 하나님의 자녀답게 사는 것입니다. 아무리 해초리 때리고 아무리 해서도 세상 유혹을 이기기 어려워요. 그러나 성령 충만하면 쉽게 이기는 거예요. 쉽게 이기는 거예요. 바람개비 내가 돌려내면 뛰어가면 고생해야 되지만 바람 불면 쉽게 돌아가듯이 성령 충만하면 성령이 나를 이기게 하고 거룩되게 하는 거예요. 우리 삶이 전도지가 되고, 가정의 어려움, 자녀 교육의 질병에, 우리가 살아가는 인생은 천당에 갈 때까지 산 넘어 산, 강 건너 강이지만 성령은 이기게 하시는 거예요. 요한복음 14장 16절에 내가 아버지께 다른 보혜사를 구하겠으니 그 보혜사가 와서 너에게 영원토록 같이 있으리라. 요한복음 14장 20절에 그날에 내가 너희 안에 너희가 내 안에 있는 걸 알리라. 요한일서 4장 13절에 성령의 마음으로 너희가 예수 안에 있는 걸 알리라. 따라합시다. 내 안에 성령 계신다. 그러므로 유혹되기고 어려움되기고 질병되기고 환난되기는 것입니다. 항용도기는 제 한 해 후배 때 항상 1등하고 실장하고 했는데 중학교 780명 중에 1등해야 입학금이 없어지는데 면제인데 1등 못해서 학교 못하고 중학생 나이에 모습을 살았습니다. 친구들이 교복 입고 모자 쓰고 학교 다니는데 자기는 모습이니까 너무 인생이 서글퍼. 용덕이가 새끼줄로 목을 메어 자살했습니다. 지용수도 항용독처럼 힘이 들게 산 사람입니다. 나는 모습은 살지 않았지만 모습 살듯이 힘겹게 살아왔습니다. 그러나 예수님 붙잡으니 자살 안 하고 이기고 오늘 오는 것입니다. 제가 드릴 말씀이 너무 많은데 회장님이 지금 마음 졸이기 때문에 이 말씀 드리고 맺겠습니다. 우리 교회에서도 오늘 말씀을 전했는데
가난한 엄마가 애기 손잡고 가다가 길가에 그림을 구경합니다. 백악관이 멋진데 이쪽에 초라한 통나무 집이 있고 사닥다리가 있는데 그 옆에 에브라함 링컨 사진이 있습니다. 거기에 글이 있습니다. 아직도 사다리는 여기 있다. 아이가 엄마 저 그림 의미가 뭐야? 링컨은 가난하고 통나무집에서도 학교도 못하고 이랬지만은 열심히 노력해서 백악관에